మీరు సెన్సిటివిటీతో బాధపడుతున్నారా? అయితే మోస్ట్లీ పళ్ళు అరిగిపోవడం వల్లే మీకు సెన్సిటివిటీ అనేది వస్తూ ఉండొచ్చు. అసలు పళ్ళు ఎందుకు అరుగుతాయి? దానికి హోమ్ రెమెడీస్ ఏంటి అన్నది ఈ వీడియోలో మనం చూద్దాం. ఈ వీడియోని చివరి దాకా స్కిప్ చేయకుండా చూడండి. ఇందులో నేను చాలా టిప్స్ అండ్ హోమ్ రెమెడీస్ అనేది నేను చెప్పడం జరుగుతుంది. ఇప్పుడు దాకా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. హాయ్ అండి, నేను మీ డాక్టర్ శ్వేత. ఈ వారం మన టాపిక్ లో టీత్ గ్రైండింగ్ హ్యాబిట్ అంటే బ్రక్సిజం, దాని గురించి వివరంగా తెలుసుకుందాం. దాన్ని అసలు బ్రక్సిజం అంటే ఏంటి, అది ఎందువల్ల వస్తుంది, దానికి హోమ్ రెమెడీస్ ఏంటి, దానికి ఏం ట్రీట్మెంట్ చేయొచ్చు అన్నది ఈ వీడియోలో మనం చూద్దాం. బ్రక్సిజం అంటే యూజువల్ గా పళ్ళు నూరడం, అంటే పళ్ళు కొరుకుతా ఉంటారనమాట. అది యూజువల్ గా ఎందుకు చేస్తారంటే నార్మల్ గా ప్రెషర్ ఉండడం వల్ల, స్ట్రెస్ ఎక్కువ ఉండడం వల్ల, అది హోమ్ లో ఉండొచ్చు, ఆఫీస్ లో ఉండొచ్చు, ఇంకా ఖాళీగా ఉన్నప్పుడు పళ్ళు అనేది నూరడం జరుగుతుంది. మోస్ట్ ఆఫ్ ద టైమ్స్ లో వాళ్ళు నైట్ టైం కూడా చేసే అవకాశం ఉంటుందండి. ఆ నైట్ టైంలో గ్రైండింగ్ హ్యాబిట్ చేసేదాన్ని నైట్ గ్రైండింగ్ హ్యాబిట్ అని అంటారు. ఇంప్రాపర్ బైట్ వల్ల కూడా ఈ పళ్ళు నూరడం అనే హ్యాబిట్ ని అలవాటు చేసుకుంటారు. ఈ టీత్ గ్రైండింగ్ అంటే బ్రక్సిజం హ్యాబిట్ ఉందని మనకి ఎలా తెలుస్తుంది అంటే యూజువల్ గా మనకి మనం డయాగ్నోస్ చేసుకోవడం చాలా కష్టం అండి. మనం వర్క్ చేస్తున్నప్పుడు, ఏదైనా సీరియస్ వర్క్ చేస్తున్నప్పుడు యూజువల్ గా చాలా మంది పళ్ళు నిమ్మడం జరుగుతుంది. అది మనకు మనం డయాగ్నోస్ చేయలేం, అది పక్క వాళ్ళే చూసి చెప్తారు. ఇంకొకటి ఏంటి అంటే నైట్ టైం గ్రైండింగ్ హ్యాబిట్ అనేది చాలా ఎక్కువ ఉంటుంది అనమాట. అది కూడా మనకు మనం డయాగ్నోస్ చేసుకోలేము, అది పక్క వాళ్ళని అడిగే తెలుసుకోవాలి. మనం మార్నింగ్ లేచేటప్పటికి ఈ టీత్ గ్రైండింగ్ హ్యాబిట్ ఉందనుకోండి, చాలా హెడేక్ వచ్చే అవకాశం ఉంటుంది. ఇంకా జా స్టిఫ్నెస్ కూడా ఉండే అవకాశం ఉంటుంది. చిప్డ్ టూత్, డిస్కంఫర్ట్ ఇన్ చూయింగ్, ఇవన్నీ కూడా గ్రైండింగ్ హ్యాబిట్ వల్ల జరిగే నష్టాలు. మోస్ట్లీ ఈ నైట్ గ్రైండింగ్ హ్యాబిట్ వల్ల ఫస్ట్ పైన ఎనామిల్ లేయర్ అనేది అరిగిపోతుంది, దాని నుంచి సెన్సిటివిటీ వచ్చే అవకాశం ఉంటుంది. అది ఇంకా సివియర్ కేసెస్ అయింది అనుకోండి, హాఫ్ ఆఫ్ ద టూత్ స్ట్రక్చర్ అరిగిపోతుంది. అప్పుడు పేషెంట్ అనేది సెన్సిటివిటీతో పాటు పెయిన్ కూడా ఫీల్ అవుతారు. సో మీకు ఏమైనా సెన్సిటివిటీ అనేది వచ్చింది అనుకోండి, ఒక్కసారి డాక్టర్ని కన్సల్ట్ చేస్తే ఆ సెన్సిటివిటీ అనేది అసలు ఎందుకు వస్తుందా అనేది చూసి చెప్తారు. మీకు సెన్సిటివిటీ గురించి ఇంకా ఏమన్నా డౌట్స్ ఉన్నాయంటే ఆల్రెడీ నేను ఒక వీడియో చేశాను, అది డిస్క్రిప్షన్ బాక్స్ లో లింక్ పెడతాను, ఒక్కసారి దాన్ని చూడండి. ఇలాంటి హ్యాబిట్ ఉన్నప్పుడు డెంటిస్ట్ దగ్గరికి వెళ్తే మీ ప్రాబ్లం రిజాల్వ్ అవుతుందా అని అనుకుంటున్నారా? ఖచ్చితంగా దానికి ఆన్సర్ వస్తే ఎస్. ఒకసారి మీరు డాక్టర్ దగ్గరికి వచ్చారు అంటే దానికి ఏమేం రెమెడీస్ చేయాలి, అసలు దానికి ఏం అప్లయన్స్ ఇవ్వాలి అనేది మేము చెప్తాం. యూజువల్ గా పిల్లల్లో ఈ కొత్త టీత్ అంటే పర్మనెంట్ టీత్ వచ్చినప్పుడు వాళ్ళకి బయటికి ఎలా చేయాలో వాళ్ళకి సరిగ్గా అర్థం కాదు, కన్ఫ్యూజ్ అవుతూ ఉంటారు. ఒకవేళ ఇలాగే మీ పిల్లల్లో గనక గమనిస్తూ ఉంటే డాక్టర్ దగ్గరికి తీసుకురండి. తీసుకొస్తే మేము కరెక్ట్ గా ఎలా బైట్ చేయాలో వాళ్ళకి ట్రైన్ చేస్తాం. దాన్ని బట్టి వాళ్ళకి ఇలాంటి హ్యాబిట్స్ అనేవి రాకుండా ఉంటాయి. యూజువల్ గా మీలో ఎవరన్నా ఈ గ్రైండింగ్ హ్యాబిట్ గమనించినప్పుడు డెంటిస్ట్ దగ్గరికి వస్తే డెంటిస్ట్ దాన్ని చూసి యూజువల్ గా నైట్ గార్డ్ అనేది సజెస్ట్ చేస్తారు. నైట్ గార్డ్ అనేది ఒక అప్లయన్స్ అన్నమాట. అది ఎలా ఉంటుందంటే యూజువల్ గా సాఫ్ట్ మెటీరియల్ తో తయారవుతుంది. అది అప్పర్ ఇవ్వాలా, లోవర్ జాక్ ఇవ్వాలా అనేది డాక్టర్ చూసి మీకు సజెస్ట్ చేస్తారు. అది ఓన్లీ నైట్ టైం పెట్టుకోవాల్సి వస్తుందండి. అది సాఫ్ట్ కుషన్ లాగా ఉంటుందన్నమాట. అది పెట్టుకోవడం వల్ల మీకు గ్రాడ్యువల్ గా ఈ నైట్ గ్రైండింగ్ హ్యాబిట్ అనేది తగ్గుతుంది. ఇలా నైట్ గార్డ్ పెట్టుకోవడం వల్ల ఫస్ట్ థింగ్ ఏంటి అంటే టీత్ అరిగిపోకుండా ఉంటుందండి. మోస్ట్లీ ఇలా టీత్ గ్రైండ్ చేయడం వల్ల టీఎంజేలో కూడా చాలా ప్రాబ్లం ఉంటుంది, దాన్ని కూడా కొంచెం వరకు మనం సార్ట్ అవుట్ చేయగలుగుతాం. యూజువల్ గా మనం టిప్స్ ఏంటి అనేది ఇప్పుడు మనం చూద్దాం. మెయిన్లీ మనకి టీత్ గ్రైండింగ్ హ్యాబిట్ అనేది స్ట్రెస్ వల్ల వస్తుందండి. ఆ స్ట్రెస్ ని ఎలా రిలీవ్ చేసుకోవాలి అంటే నార్మల్ గా సాంగ్స్ వినడం, మంచి హెల్దీ స్లీప్ ఉండడం, అట్లాంటివి చేయడం వల్ల మన స్ట్రెస్ అనేది రిలీవ్ అవుతుంది. ఫ్యామిలీతో టైం స్పెండ్ చేయడం, కామెడీ వీడియోస్ చూడడం వల్ల మనకి స్ట్రెస్ అనేది రిలీవ్ అవుతుంది. సెకండ్ టిప్ ఏంటంటే బాగా కోపం వచ్చినప్పుడు కూడా బాగా పళ్ళు గ్రైండ్ చేస్తారండి. అలాగ కోపం రాకుండా ఫస్ట్ తగ్గించుకోవడానికి ట్రై చేయండి, లేకపోతే మెడిటేషన్ చేయండి. మెడిటేషన్ చేయడం వల్ల మనకి కోపం అనేది తగ్గుతుంది. మీకు కూడా ఇలాంటి ప్రాబ్లమ్స్ ఉన్నాయంటే నా అపాయింట్మెంట్ కోసం కింద నంబర్కి కాల్ చేయండి. Please follow my website drshwetadentist.com. Please like, share and subscribe to my channel. Thank you, Dr. Shweta.